ศาสนาดอนนี่2555คุณนี่ขอสาธุกิริ2383คุณนี่ญาติโยมนับจน17เย2017คุณนี่ January 19เย ตายาวรีမြို့นี่30မြို့မောင်တော်ပရိယတိစာသင်္ဍကြီးဦးဇိဗရဏနာယကဆရာနိုင်ငံတော်ဩဝါဒစရိယကရကမဟာပဏိတပရဏနာကဝန္တဆရာတော်ဖျားကြီးဟာမူထား၍ယုနေသံဃာနာယကအဖွဲ့ရွှေချင်းမှချင်းမှုချင်းပါသည့်သတ္ထအကျဉ်းရွှေချင်းဒီကရာဝိနယာတိကပရိယတိဆရာတော်ပြန်ပွဲကြီးညာဥယံဓမ္မတပင်အခမ်းအနားဝယ်ခေါ်ကြအပ်တော်စိတ်ထိန်နိုင်မှချမ်းသာရအကြောင်းတရားဒေသနာတော်ဒီနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာဂုဏ်ကိုအာယုံပြုကာတိကျူဖွဲ့ဆိုအပ်တော်ဝန္ဒနာပနာမအာတိတကာထာကိုရွတ်စွာပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပါသောတိဟိပိယပမေယံကာလံကရောတောတိဒုက္ခရာနိခေရံကတောလောကဟိတယနာထောနမောမဟာကရုဏိကတတတ္တာယောနာထောဝိနိယမြာစွာတတဝါဤချမ်းသာစီးပွားလူလာတောင်းတကုန်မောင်းခါသဖြင့်နာထမြညာချင်းရှင်တော်မြတ်ဖရာသည်ကမ္ပဂောတိဟိပိဂရေကဘာအရေအတွက်တင်ချာတို့ဖြင့်တော်လဲအပမေယံရေအတွက်တိုင်းတာဖော်ပြခြင်းကမဆွမ်းနိုင်ပါတော့ကာလံလေးအတင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလို့ငါအတိဒုက္ခရာနိယောသာတက်ချေလဲအင်္ဂါမေတ္တာကြီးမာသမီးတာနှင့်တထာဇနီဆွဉ္ဉ္ညီဟုချက်တိထဝေငါးသွဲအစုအလွန်ခဲရင်တော်မူရောကိုကရွန်တော်ဖျားဖြည့်ရန်ဤတန်ကြိုးကုတ်အထုတော်မူရသည်ဖြစ်၍ခေရံလက်ချေမျက်လုံးအသက်ဆုံးလျက်နှလုံးစေဝံကိုရောဤပင်မှန်းခြင်းသို့ကတောဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏီကတ္တတတဝါများရင်ဝဲတားကဲ့သို့တနာချိခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာတသဝိနည်းများစွာတတဝါဤချမ်းသာစီးပွားလိုလားတောင်းတကုန်ပေါင်းခါသဖြင့်နာထအမိညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောင်းမံကိုလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မတွေ့ဖြစ်ပါစေတည်းစိတ်ထိန်နိုင်မှချမ်းသာရဒါကမြတ်စွာဘုရားသခင်ကိုရောမြတ်ဟောကြားတော်မူခဲ့တဲ့ဒေသနာတော်စကားကိုစီလျောအောင်ဘာသာပြန်ပြီးတော့အမိပေးထားတာဆိုတော့မြတ်စွာဘုရားရဲ့စကားလိုပဲမှတ်သားကြစိတ်တံခုတ်တံဒုက္ခဝဟံခင်တိန်ဆောက်ရှောက်ထားတဲ့စိတ်ဟာမိမိထံမောင်းသူချမ်းသာဒုက္ခကိုယူဆောင်လာတတ်တယ်လို့ရသမားကဒီလိုဟောတာဘုရားဟောတဲ့တရားဆိုလွဲမစရာအကြောင်းမရှိဘူးလောကလူသားတွေကချမ်းသာဒုက္ခရကြင်ကြတယ်သို့တော့စိတ်ကိုထိန်းနိုင်ကြသလားဆိုတော့မထိန်းနိုင်ဘူးနော်စိတ်ကိုထိန်းသိမ်းဆောင်ရှောက်မှုဟာဓမ္မအရေးကြီးတယ်ထိန်းသိမ်းဆောင်ရှောက်မှုမပြုနိုင်ဘူးဆိုလို့ရှိရင်ချမ်းသာဒုက္ခကိုလိုရင်းနဲ့ချမ်းသာဒုက္ခရနိုင်မှာမဟုတ်ဘူးပေါ့အဲ့တော့ချမ်းသာဒုက္ခဆိုတဲ့နေရာမှာအမျိုးမျိုးရှိတယ်ချမ်းသာဒုက္ခတွေအမျိုးမျိုးရှိအဲ့ဒီချမ်းသာဒုက္ခအမျိုးမျိုးတွေထဲမှာဘယ်လိုချမ်းသာဒုက္ခမျိုးကိုပြည့်စွမ်းနိုင်တယ်လဲလို့ဆိုရင်သာဝရခိုင်မြဲတဲ့ချမ်းသာဒုက္ခမျိုးထီအောင်စိတ်ကိုထိန်းနိုင်တဲ့ပုဂ္ဂိုလ်တွေဟာရကြလောကမှာစဉ်းစားကြည့်နေက
Because they go maintain their bogoria, say maintain nine low, so be up. Because only good object move, Julon Midwavi solution. Gathernari debido, doka yojara, logama leve, chin shabebo. And I'll say ten years with any ama. Mamma loga do that, it tare, say ten yoti. Tingo solo ramovu, did it a simian at say ten. A simian at say ten ni day. ထင်းတဲ့ဆောက်ရှောက်မယ်ဆိုလို့ရှိရင်နိဗ္ဗာန်ချမ်းသာထိအောင်ချမ်းသာဒုက္ခတွေကိုရနိုင်တယ်လို့ဒီလိုဆိုလို့ရတယ်အဲ့တော့စကားသာအနေနဲ့တူညီတယ်လို့ပြောပြီမယ်လို့အနှစ်သာရပိုင်းကြတော့ကွာပြားချမ်းသာမှုတွေရှိတယ်စိတ်ထင်းတယ်ဆိုတာဘယ်တိုင်းသာထိထင်းရမလဲဘယ်လိုထင်းရမလဲဘယ်နည်းနဲ့ထင်းရမလဲ ญาติมาดิเฉยนึงก็ปองแก่ได้สิทธิ์สิทธิ์ใต้ท้าสรว่าทิ้งเสียไม่รู้หรอกทีนี้ပြောได้สังฆาမျိုးดิฉิแก่ได้ปอเนาะตลอดยัสสะพยาทะคินโกรมะฮ้อถะได้เตียาโกพ้องอีรึดิรึยะมัดท้าจ้ายัสสะพยาก็สิทธิ์สุราได้อายุขัดทิ้งก็นี่ต้าเม็ดผู้ไม่รู้ไม่ก้าวเนี่ยอายุก็ส่วนสิทธิ์โกต้าเม็ดอย่างเลยทิ้งๆช่อๆอ่ะมั้ย ဒါလောကသဘာဝစဉ်းစားကြည့်လေကိုသားသမီးကိုထိန်းနေကြတဲ့မိဘတွေကိုညီငယ်နှမငယ်တွေကိုထိန်းကြတဲ့မောင်နေအမတွေစဉ်းစားကြည့်ပေါ့ဘယ်လိုနေရာထိန်းတာတော့နေရာတိုင်းမှာမသွားရမလာရပြိဆိုတာလားသို့မဟုတ်မသိတဲ့နေရာမသွားရဘူးပြောတာလားဒါအမှန်တမ်းချင်ရှားတဲ့တကားတစ်ခုပဲเนาะ အဲ့တော့ကိုကောင်းကျိုးချမ်းသာကိုရရှိနိုင်ဖို့အတွက်ကိုယ့်ရဲ့သားသမီးကိုဆောက်ရှောက်ထိန်းသိမ်းတဲ့ပုံကိုယ်တွေကအော်မသိတော်တဲ့နေရာကိုမသွားနဲ့အန္တရာယ်ရှိတဲ့နေရာကိုမသွားနဲ့အန္တရာယ်မရှိတဲ့နေရာကျတော့သွားခိုင်းတယ်လေဖះเจ้ากันမသွားရဘူးလို့ဘယ်သူမှမပြောဘူးเนาะအေးအန္တရာယ်ရှိတဲ့နေရာမျိုးကျတော့မသွားနဲ့လို့ပြောရတယ်ထို့တူပဲစိတ်ဟာလည်းပဲဒီတိုင်းပဲပေါ့ အကျိုးရနိုင်တဲ့နေရာမျိုးဆိုရင်ခွင့်ပြုရတယ်အကျိုးမရနိုင်တဲ့နေရာအန္တရာယ်များတဲ့နေရာမျိုးဆိုရင်စိတ်ကိုထိန်းသိမ်းဆောက်ရှောက်ရမယ်လို့ဒီလိုဆိုလို့တာအဲလိုဆိုလို့တာဟာတချို့ကလဲစိတ်ကိုဘယ်အာယုံနဲ့မတွဲအောင်စိတ်ကိုဖယ်ထုတ်ရမယ်ဘာအာယုံမှလက်မခံရဘူးဆိုတာဒါအဘိဓမ္မာသဘောကိုနားမလဲလို့ပြောတဲ့စကားတစ်ခုပဲစိတ်ဆိုဒီမှာအာယုံနဲ့ကင်းပြီးတော့ဖြစ်လို့မရဘူး อายุเนี่ยวัตถุဆိုတာလို့ဒီနှစ်ခုစုံစည်းမှစိတ်ဆိုတာဖြစ်တယ်อายุမစုံမဲနဲ့စိတ်ဘယ်တော့မှမဖြစ်ဘူးစိတ်ဖြစ်လာတဲ့ဆိုတဲ့ကอายุရှိလို့ဖြစ်တယ်လို့သဗ္ဗေတံကသင်ထားတဲ့ပုဂ္ဂိုလ်တွေအားလုံးသိတယ်ဒါကြောင့်မို့စိတ်တံဆိုတဲ့စကားလုံးကိုဝိจุဆိုတဲ့အခါအာရမဏံစိတ်တေတိဝိသနာတိတိစိတ်တံလို့อายุကိုတိထက်တော့ကြောင့်စိတ် อายุติเลยဆိုတဲ့အတိပ္ပယ်ဟာဘယ်လိုသိတာတုံးဆိုอายุကိုရယူတာလို့သူတို့ပြောတာအဲ့ဒါကိုကောက်ချက်ချလိုက်တဲ့အခါကျတော့စိတ်ဆိုတာอายุနဲ့ကင်းပြီးတော့မဖြစ်ဘူးอายุရှိမှဖြစ်တယ်ဒါကြောင့်မို့อายุနေကိုဖယ်ထုတ်ရမယ်လို့ဘုရားမဟောဘူးเนาะစိတ်ကိုထိန်းသိမ်းရမယ်လို့သာဟောတာอายุပေါ်မှာမကောင်းတဲ့စိတ်ဟာမကောင်းတာတွေနဲ့တွဲဖက်ပြီးတော့မသွားเสียရဘူးလို့သာဒီလိုဆိုလို့ အဲ့တော့လွဲမှားတဲ့အမြင်မျိုးကိုမရှိစေရအောင်စိတ်မှန်ရင်အာယုရှိတယ်အာယုမရှိပဲစိတ်မဖြစ်ဘူးတဲ့နောက်ဆုံးမှာမဆိတ်ဖို့စိတ်တောင်းမှပဲနိဗ္ဗာန်ကိုအာယုပြုမှဖြစ်တာလေနိဗ္ဗာန်ဆိုတဲ့အာယုမရှိရင်မဆိတ်ဖို့စိတ်ပေါ့ကုန်မပေါ့နိုင်ဘူးနိဗ္ဗာန်ကိုအာယုပြုရမှာပေါ့တာဟောဝိပဿနာဉာဏ်လို့ဆိုတဲ့ဝိပဿနာစိတ်တွေဟာလေသင်္ခါရအာယုနမိတ်ရှိမှဒီဝိပဿနာဉာဏ်
Daka sansaiti sura le chilao. Pinya ayo. Adika abhi pinya ayo. Yamayaka mehago ayo no kore. Sai ayo. Eri pinya ayo mehago ayo sura. Ayo ne kempi de kama. Ti sansaiti ham shenamu. Ayo shima chit. Kajamolo. Sai so the mya. Sai hu the mya ha. Ayo ne kempi do mapshifu. Todo.
อายุเนี่ยด้วยเพื่อบีรอพิจารณาเรื่องสิ่งมาด้วยเสียมาละพารุสิ่งโลภะเนี่ยมาด้วยเสียหูโทสะเนี่ยมาด้วยเสียหูโมหะเนี่ยมาด้วยเสียหูอายุบ่มาโลภะมาเพี้ยเอาเทน่าหูไปสิเทน่าหูเจาะอายุบ่มาโทสะมาเพี้ยเอาเทน่าหูไปสิเทน่าหูเจาะเลยอายุบ่มาโมหะมาเพี้ยเอาเทน่าหูไปสิเทน่าหูเจาะเลยเนาะอายุบ่มามามานาเรียมูมูมาเพี้ยเอาเทน่าหูไปสิเทน่าหูเจาะ ดิลสุระอายุงูเทน่ามาหอบผู้อารมณ์จะวิจารณ์ประทันเดียร์เราเรียนมาเลยอารามนาปิเสียสุระชีอารามนาปิเสียสุระอายุนี้สิสิระได้ดีกว่าเท่ากูพิวเนี่ยอารามนาตัดดีพิจิตรพิวอายุสุระมีเสียไม่ใช่เลยสิสิระได้ดีอ่ะพิบอลานะยังไม่ใช่อุบะบาบาเนี่ยอุบะเบิดทารุสอ่ะสิสุระ เอออาไม่ใช่เด็กอาเปียนนี่เด็กดูเดียวเนี่ยลาดรันดูเลยอายุงาบารุสิจังหวีรูจูรันนู่นเนี่ยลาดรันดูเลยอาชีนี่เด็กปกติเอาหัวจูรันกูสวบีรอมาได้ยันลุยันเนาะจูรันกูสวบีรอมาท่าลุยันเลยดาวีรอจังหวีกูท้าวปีมาท่าลุยันที่ลุสลุระบ่ เออเราเสียหาเลยเว้ยอายุงูมีจุดปีรอมาเสียหาท่าลอยอะไรโน้สุนท่านไหนมูมาเพี้ยนไหนมูลูกที่ได้เป็นอยู่สุดแต่จะมาลูกเสกูที่อายุเนี่ยเกี่ยวเราเสียมาลูกเกี่ยวเราอะมาละโลวาเนี่ยเกี่ยวเราอะเมย์โดวาเนี่ยเกี่ยวเราอะเมย์โมหะเนี่ยเกี่ยวเราอะเมย์อายุมามาโลวาไม่เสียโดวาไม่เสียโมหะไม่เสียเนี่ยเมย์ลูก ที่รู้มาตาใจอะไรบ่อีสิ่งกูเทนเดนสั่งสอบเดชสุรินียามาตามอาภิญญ์เดียวไม่สุรุษิอายุโมกุมาตัวอ่อนสั่งสอบท่าที่รู้มาหอบผู้ตามอาภิญญ์เดียวไม่สุรุษิรูปายุนั่นเราแกนเราระดับพุทธบายุนสุรีที่อายุนี้บ่มาสิ่งมาตัวอ่อนสั่งสอบท่าลูกเทียงอ่อนเทียงเลยมาหอบผู้ เอริอายุเดนเนตุยปีเดียกมาโลบะมาเพียงโดนมาเพียงโมะมาเพียงเทนิสัชชาหูสุลุเรเอริฮากะกามะนิลังมันเนตยาลุปยอดเสนาจีบอกเมื่อสิสุระเมื่อเสียอายุชีมันมีเบื่อละเมื่อมาบอกเมื่อสิสุระจีระเป็นลีจีเมื่อเสียอายุมีเมื่อนาคาเลจ้าเสียดังส่วนจ้ามาเป็นบอก นักเขาเสียงเลยนั่นยามาบอกเลยอาชีพดีด้วยเจ้ายาดาสุราดีมาบอกขณะกูชีพดีด้วยเจ้าที่ด้วยสุราลาลาบอกเออที่ยาสีเนี่ยมันมีอาวุธนะเนี่ยมันใจอาวุธนักเขาเนี่ยมันนั่งชิวอาวุธเลยอาเนี่ยมันเลยอาวุธขณะกูเนี่ยมันที่ด้วยอาวุธลูกที่ลูกสุลูระมาหอบผู้เออลูกสุลูระสุลูชิ่งยาสีมันมีเนื้อลูกยาสีเนี่ยเสียงอายุมันมีอาวุธเลย เอราสุเอ็นตุนิบันยามาบ่เมื่อกันนี่นิบันมียาเรื่องอะไรเนี่ยสิเนี่ยมีเนี่ยอายุตุมาโลกเองเนี่ยน้ำใจอะไรลุยอ่ะน้ำใจอะไรเดี๋ยวจะกินได้ยังไงมาบ่ที่รู้มาไม่สนุกละเนาะอินทรีย์ภาวนาสุเรติยาเรมาเยสอบยาฮอดฮาราชิเดอินทรีย์ภาวนาอินทรีย์สุเรติชาวเบียร์มาบุซาบิสกันเนี่ยเบียร์ อินทรีย์สุรามยศีนานาเลียกูสิที่ชอบคู่อินทรีย์ลูกคอยเนาะอย่าเดี๋ยวมาเปลี่ยวเลยโหอินทรีย์ยาญาณีเลยอินทรีย์เมียบุสุริสกามิวสุลรามหอบุติมาอินทรีย์สุริมามยศีอะไรอินทรีย์เวนากาเลยอินทรีย์เวอย่าเดี๋ยวกันเนี่ยเปลี่ยวละปะยศีกับอินทรีย์นากาอินทรีย์นักข้องเลียกูสิกับอินทรีย์ พระเจ้าอินทรีย์รู้ข้อนั้นรู้สูญญาลูกอินทรีย์รู้ข้อพระกูสูญญาแล้วรู้สูญจีเมื่อสิ่งก็ยินดีสิ่งกูสูญญาแต่ลูกสูญญาแล้วรู้สูญญาสิ่งมโนนี้ไม่สูญลูกสิ่งยินดีสิ่งหาจีจีนี้ไม่เป็นไรเพราะเมื่อสิ่งก็เทิงชูทาร์ได้บอกบอกเนาะเมื่อสิ่งมีเงาไม่สูญลูกสิ่งยินดีสิ่งหาจีเลยนั่งอะไรเว้ยที่รู้เว้ยนั่งก็ดี จะได้สิ่งกูตัวเทิงชูไหนเนี่ยแต่ลูกเทิงชูทาร์รู้สูญจีจีนี้เนี่ยจะตาตาใจอะไร
จะได้เสียฮะจีเลียนจะตามเองอ๋อน้าก็ไม่จีเลียนมือสโลชินจะได้เสียฮะแล้วไม่จีเลียนเออตู้บอกมามีวิโรนี่อะไรก็ไปเทนชูเดสวยอะไรดูดูสิแกสวยจะอุบมาปูวิโรเทนช้าเอาไอ้ไงฮะดูได้จีเด็ดมันไม่ใช่อุล่ะแกเอริมังอ่ะจีเลียนนี่เองมันเนี่ยมายกบงฮะปีเปลี่ยนละ เอเกย์มังงะมงวานี่ไม่สโลชินยกปุ่มปีเปลี่ยนมาไม่ปีเปลี่ยนเอร่าก็ดูกันนี่เทนชูทาราเราสูมังงะเทนชูทาลูกเจ้าเขากันละมังงะนี่วิโรดียกปุ่มปีมุ่มาปีมุ่มังงะนี่วิโรเทนชูนี่ละที่ลูกสโลละเอร่าอินเดียอินเดียสุดท้ายสังเกตุว่าอะไรไปเอร่าลูกเทนชูมุ่งสโลละตาเดี๋ยวมังงูน่าเลยบุลูอัดบ่ เออสิ่งกูเทนชูเดสิ่งกูเทนชูเดลูกสุเรนี่ยามาพากูเทนชูว่ามาเลยสโลชินอายุเนี่ยสัสสับีรอบชิบบอลาเรสิ่งเดียโนบานเนี่ยมันด้วยอ๋องโทดานเนี่ยมันด้วยอ๋องโมฮันเนี่ยมันด้วยอ๋องมามานาเรไอ้ดารีมิสเรียเรเนี่ยมันด้วยอ๋องที่ลูกเทนชูเดาสิ่งกูเทนชูเดลูกเดียวสิ่งใดกูเทนชูว่ามาเลยมาหอบผู้บ่เทนชูเสียมาลูเรสิ่งเดียเทนชูเสียลูเรสิ่งเดีย ที่รู้สั่งรู้ได้บอกเนาะกูสิเลยฮะมันก็เนี่ยไปด้วยกันก็เนี่ยไปด้วยกันรู้ว่าอ๋อมีบารีก้าตาดมีกูสั่งเช่าได้ก็มาเฮ็ดทีแรกมาด้วยเนี่ยทีแรกอันนี้สิเดคนแรกมาด้วยเนี่ยคนแรกอันนี้สิเดที่ลูกเนี่ยมาเบาเนี่ยคนลูกเนี่ยมาเบาเนี่ยฮะอันนี้สิได้สิตามยี่ปีเดียวกูสิเลยกูเลยไปเอารูตามยี่ปีอ่ะแต่จำมือเนี่ยสบายสิกู อายุอาลุงานี่ตายมาไม่หอบหูเลยมันก็เนี่ยอายุงานั้นตายไหมก็เนี่ยอายุจะรอคนรอไหมที่รู้สั่งรู้ได้บอกเนาะไอ้เราสิ่งกูเทนเลยสิ่งกูเทนไหนมาชั้นไหนยาเลยสอแปลว่าสิ่งเดียวกูเส้นอาชีพยาวเนี่ยสัตว์ยาก็ตัวนี้มาหอดหาสิ่งเดียวสิ่งนี้ปฏิบัติหอดหาสิ่งเดียวตัวเจ้าเด็ดตังสิ่งสุด เอ็มดามามีโมกข์เดียวมีโมกข์เดียวสุดละอดีตยังมาบาลูเช่นสิกุมันมีนายมูสิยะตัวว่าวมันมีนายมูอดีตยังชีวามีนะดูเรียกย้อนหลังนี่ละงาสิงาสิเนาะสิกาเป็นลูกเชื่อเลยสุดละที่จะมาตีมาเลยสิเชื่อแล้วมีมูมันได้มาเกิดสิสุดละบีโรมีอะไรอดีตแต่รันชีละแล้วมาหอบหูเลยสิกาตาอดีตแต่รันชีนี่เมื่อสุรุษิ สิ่งสุดละยาละกองเลยชอบตัวเจนตัวนี้มาเลยลูกก็เอ็นนี่ไปเลยสิ่งก็เอ็ดชิมาเอ็ดฮะกันลูกก็เอ็นเนี่ยมาไทยนี่ไปเลยสิ่งก็อภิญญาวิชอบตัวนี้ละเออแกวิ่งละปงตระนั้นชีเมสุรุษิ์คุยดังห้องนอกบ่สิ่งก็ไม่มีอาวุธไม่มีอะไรจะจับสิ่งฮะไปกันที่เวสีเลยไม่มีอะไรเลยอดีตยันเลยเลยที่บุ นั่นมันปกติผมอ่ะสิ่งที่ว่าว่าที่ผมทำมาแค่แค่เลยถ้าจะว่าตู้ทุกข์จัตตาอันนั้นก็มีโมกข์แค่เลยดูที่รู้เปล่าล่ะรู้เรื่องงาสิงาสิเนี่ยเปล่าในวิมานุสิ่งเปล่าเช่นเดียวสุดาที่จะมาที่มาโอ้เออสิ่งที่เปล่าล่ะบ่งูเส้นอาชีพเปล่าเปล่าล่ะเลยสุดาสิ่งเปล่าล่ะบ่งูกว่าทว่าบ่าวจีทว่าบ่าวจีสุดาแต่ยาสุดา กูขนาดเนี้ยเสียสบีรับเช่นเดียวกันว่ากูเรียนน้าแล้วจูซ่าอ่ะทุกแต่ยาสุดาเอาไว้ตัวมันใช้ยาบุกูขนาดกูเรียนมาไปใช้แต่จำว่าลูกพี่จ้าเรนนี่แต่ยาชากูมาด้วยสุดาขนาดกูเรียนมาไปจี้อ่ะแกกูกูเปลี่ยนจี้เลยพอยืดเรื่อยมาพับบาร์ลงสมยศสีบาร์บาร์ลีรีก็สัจจีเลยยศสีบาร์ร์มีเสียอายุมันมีมูลนะเนาะ เมื่อสิ่งเนี้ยเมื่อเสียอายุนักคุ้มส่งไล่เดียเมื่อปีรอตีเดียสิ่งลีบอลละไม่ทารุ่งเสียเมื่อสิ่งไม่ทามีเมื่อเสียอายุไม่ใช่ผู้สูงเมื่อดีสิ่งมาบอกเราได้สิบปอลละบุสามีจังหันนี่เนี่ยเบี้ยวมาสิสักคนสักประเดี๋ยวสักรูปีสักอุปสรรคสักคู่วิญญาณเต็นนันเต็งกันที่พัดดอลุยศพยาหอดหาสิเดสักคนสักประเดี๋ยว สักคู่สุดละเนี่ยเราซาตานเนี่ยเปลี่ยวไม่สวยเนาะสักคู่ปัตตาราโยบ่
nhân lâu a chi liu pior nhân lâu nè a sen ayo nhân sĩ nè nhân sĩ ayo tin a ku sông lai lu chi bạp chê la rong sọ nhân tí sĩ nhân tí sĩ ka bè ani bido pipo la rong bè ma mi bido pipo la rong sọ nhân lâu mi bido pia hoặc là bà mùa lê gù chi nì lai bà mùa lê nè nhân lâu nè sông lai tàn nè tay nè nhân nè sù rè nhân tí sĩ bò la Eri miền đi xây cái này bi rồi, sân nuôi bi rồi, sân ra ra đi lai là đấy, là đấy mà là vu, hả là, ra đi lai là rồi, là đấy lu, tâm mà lai thà này được vậy này, phá lai là rồi, lu chân lai thà sợ lai mà là vu sợ là này, ô, mà chỉ chân ô vu sợ lai mà là vu là, lai là đấy, xây hả, anh lục chết là, xây chết bông à, anh lục chết à, nó, nếu so với cái, chỉ ba lý rồi đi mà, xin xin đi hỏi thà là. Nhất sĩ nè sen ayo ngô chao miu bi ro miền đi xây phe đề sơ ro phần khu sĩ đoàn ông tông ngũ nhất sĩ ye sen ayo ye miền đi xây ye thì tông ngũ xong lại thà nè đời này nè pháp sư là ông sơ ayo nè xây nè sát tuệ đoàn đề phật đà sơ ra là sát cái vậy nè xây nè đủ được quả pháp sư là ai đi phật đà hả phật đà sơ ra chỉ bồ tát tu bồ tát chỉ a lo bồ tát tu bồ tát chán à vô tham mê suy nghĩ đi, ta lại là na bế sĩ phát đồ rồi, ta lại là na sư nhất sĩ thêm nhất sĩ na na lấy à cố sĩ đi chao khu khó rồi, ai là cố ba, à biến ai là na chao khu này bao lại mê suy nghĩ, ta lại là na đấy mà, à biến ai là na chao khu và thế yêu mê suy lo xin, nhất sĩ nè lu ba yêu thế sao, hả cái, nhất sĩ nè sen à thế sao, na nè à tăng à thế sao, na khao nè à na lấy anh ấy ra đó, khán giả của anh ấy thì đối xây này tham ái hoa, alo bao lại đây cả, thì bên á chào khu, bên á chào khu rồi, bao lại đâu bên khu gì, ai là của ai là na chào ba lục biểu, ai là ai là na chào ba rồi sau thế toa xa là mau phu, cố tận làm miếng ăn chỉ, nó cái giá số là cố tận làm xí đạo phải ăn hoa, tham á lợi vị đông chả được thà, nếu như cái cháu đó đâu cha để thiên lý đặt đấy, cái mấy gì này xem, đi này cứ xong lại đó này, pháp sư là ông nói, sao cái nguyên sự này, nguyên tư sự này bỏ ra đấy, cái này nguyên tư sự này à, ba cái mi bi lập chết đó ông nói, miếng lông của mi bi lập chết, cái này này à bỏ ra, một miếng lông à bỏ ra, nó, cái giống như sao cái thứ của mi để lỡ xả xong rồi, cái sẽ có người nhận xây lý bỏ lại thả này, nhận đi xây lý bỏ lại thả này, ai yêu nè, sẽ tới mù sửa lý là. Ở đây nhận đi xây lý đây mà, xin đuôi bí đọc chứ bỏ lại đây, phát đạt sửa bá là. Ở đây có, bởi đây sao đâu bài giản họ, ta lại là nà bí xây, phát đô lụ, thử lụ biểu là, nó, phát đạt sửa bỏ lại. Phát đạt sửa bá của biểu là đâu sao, ai yêu nè xây nè, xông bí là, sẽ tới bí là đâu biểu là. Cái ai ở nơi này thi tuệ bên này đấy cả bà phi đà rồi thi tuệ lại lo gì vậy? Sao vậy? À nhà ông được khu cô lên này thi lại, xây này thi đàng cả rồi. Ồ em đã mang tới mua luôn, thi thà ra này biểu mày. Chỉ cái đó ông lên này thi lại lo gì? Mà yêu là, mi ông lên này thi lại mà bù là, họ ế là bù là sự đối chiếu mà yêu là. Ở đây lo ai ở nơi này sống bi là. Lên này gì cái đó thì được luôn, lên này mi cái thì được luôn, thì ai ở nơi xây cũng sống bên lại thảo, phát đạt được rồi, nó. Ở đây luôn sống bên lại đây cả giờ đó, lên này gì cái đó này thì lại đây cả, ô ế đấy, mà khi này nó ế luôn xin, chỗ khảo vi là nạp sát tháp bảo, nuôi ở đây số luôn xin, hệ ế lại thảo số, chỗ khảo vi là nạp sát tháp bảo, cái mi của đó thì đây cả giờ, mà khi này nó bù đây cả giờ nó phát triển đâu, chỗ khảo vi là nạp sát tháp bảo. Cô lại cả ế nè lô, bù ra lê ô xa lô, thi lại đè khá chá rô, tu khao vi rà nạp chất thạp bò. Thì lô bàm xe phù là hả? Ê rô, phát đà bì xe à, vi rà nà lô mà là hù là hả? Prae xa lô bàm, thà lù rì yết bà vào kìa rà nò. Sa kà lô nì gà, bà yà thè gà sa kà lô mò hô tì yết bà chà. Thu nè mà sai nà lô lô, xe tà bè gà sa kà lô lô, phê nì tà tè nò. Ê rô, thi tà yá su rà, lù xì nì yên tà yá xì nì mà bè bò. Cô ta nằm ở xí rồi thì cô đi ông chú sa, cái mồ thì anh nay ở đây thì anh về đi lâu đấy rồi, em anh ở đây biến lâu thì anh lái nào mà học phụ thì nhà ông lái nào,
นี่ถ้าทายได้พูดด้วยเดียร์น่าจะพอดูได้ยาวพยายามเรียนเดียร์อยู่ทีวีรู้สิทัดทัดแล้วน่าบีรู้เดียร์น่าจะเดียร์น่าบีรู้ดีได้ไม่เปล่าบีรู้พยายามมาไม่เข้าหูที่เดียร์มาปาร์เร่กูไล่นายไม่อะไรกูไล่นายไม่ชาวยามาเรื่องชาวยามาชาวยามาชาวยามากูเล่นด้วยพ่อมาต้องชาลุยาราจีเวต้องชาลุไม่ยาราเด็กคุ้มมาไม่สิบเดียร์แกจี ยังสิเนี่ยเสียงอายุสงไลมาเมียนดีใส่ปอดเลยมาส่งเงี้ยฮะที่เมียนดีใส่กันเลยชูชีนี่แหละนะสมชิวส่งไปเรื่องอะไรเปล่าตัวเปล่าเนาะที่ฮะกูไม่เชื่อมุสโลชีน่าท้องจีสาวเนี่ยเล่นเนี่ยไม่ดีกันอ่ะสาวจูเรมาสาวโอเรมาแต่เช่นนั้นนี่ชีวิตเราไม่เชื่อ แล้วเนี่ยตีขลายเดียกมาเลี้ยตีเรื่อยเลี้ยสาวโอ้ยสาวจุ้ยที่ต้องกูปล่อยเดียกมาเพี้ยละแต่เช่นนั้นเลยทั้งละตีเรื่อยแต่เช่นนั้นทั้งละนกว่าสีนี่ละทั้งละมาสีละทั้งละเอ้ยมีนี่ใส่สุระนกว่าสีนี่เรื่องมีนี่ใส่มาหอบหูมีสีเนี่ยเส้นอายุเนี่ยส่งนั่นลูกทั้งละเรื่องมีนี่ใส่สาวดำปล่อยละเรื่องปล่อยละปล่อยละบีไปยาวด่ารู้ยาวด่าละ ที่มีนิสัยเลี้ยเลยปอลาบีไปเชิดด่ารู้เจ้าด่าราไปอันนี้ซาสุระเอร่าอุปยอร์นะอันนี้ซาเย่ตบหัวนกัวชีนีรามาหอบเพนเนพเชลาร์เอพเชลาร์บีเรนเอามาเลยเจ้าด่าเลยถ้าว่าอันนี้ซาลุปยอร์เจ้าด่าบีเดนียาด่าสูนีรามาหอบหูมาเพนลาเกงาเดนียาว่าเส้นเนปูนีรามาหอบหูงาอุปมาเลยคือเส้นอะไรกัสมีเชลีลูรันตีเลย แคสมีเจตเทมามีชีลามชิวกลายเป็นมีเบียร์ยาไม่กับว่าจะมีเจตองซ่ออาจารย์ป้องส่งลูกมีเพียดเขากันอาจารย์ป้องส่งอ่ะแคสมีเจตเทมาแคสชีเดเนาะแคสมีเจตเทมาเพิ่งเล่าเนี่ยเอาแค่นักผู้พิปุลุษีมีปูนายเนี่ยอยากจะคุยเลยแล้วเนี่ยพิปุลเดชฮอริอาจารย์ต้องงูโซมา เพลงนี้แต่ไทยอยู่ในเล่มมีมันทั้งผู้แคสเล่แต่ไทยอยู่ในเล่มมีมันทั้งผู้และในพี่มาเช่นมาเช่นมีมันทั้งผู้หมดละเอ้ยอะไรรู้ไหมพออีรู้เรื่อยมามีสิ่งเล่าสิ่งนี้เลยพี่มากับมีเสียอายุนี่เล่าสิ่งเลยตัวที่นักคุ้มมาส่งมือส่วนมีที่ใส่ปอบมามีที่ใส่มามาปอบวุ้นส่วนลูกสิ่งที่สุดเด่นผู้ส่วนเลยพัฒนาเลยปอบมันละพัฒนาปอบมันละวุ้นส่วนลูกสิ่ง ขันธ์สามุสุเรชันนาราลาเซนาราสุเรขันธ์สามุริยาเรามาบอกลาวุปัตตาบิเสียวีรนาเข้ากันปัตตาปอมาวีรนาสุรบอกลาโอ้เรื่องลูกบอกลาเราบาปเชื่อเรื่องลูกส่วนดูเรียตุขาสุเรชันนาขันธ์สามุลีบอกเรื่องข้าจารอนอกจากขันธ์ข้าเจนอดุยรีมองเห็นลาวุลาเอราวิยาราวีรนาบิเสียตันนาที่ลูกสุรานอตาจี ทุกข์เนี่ยสูญเนี่ยขาดจารอเป็นรูดเวรุนซะทุกข์เนี่ยสูญยานอเลยวีรนาบิเสียตันนาทุกข์วีรนาบิเสียเลยตันนาเวพาวลุตันนาพิจิตรุนซะทุกข์กูรู้ชนะมหาภูที่ทุกข์กูเผชิญวิชันนาทุกข์กูมีอบยานาเวรู้สุระเสียเรื่องลูกอะไรบาปกูมีอารมณ์ชันนาเราเมียอารมณ์ชันนาเรื่องลูกอะไรบาปกูมีอารมณ์ชันนาเราเวมีอะไรแต่จะบอกลูก วีรนาบิเสียตันนาลุติลุบยอร์ถ้าตัวว่าดีอะไรพี่ปงอ่ะที่ใจไม่พิจารณาเนาะก็อะไรเนี่ยมาเทิงชุกใครเนี่ยสิกูเทิงสิกูเทิงสุดละเพื่อแต่งดาวเพื่อนิยาวเทิงนารุนโซวีรนาบิเสียตันนาอะไรนิยาวเทิงใครนาถ้าตัวว่าเปล่าพูดเลยเนาะมีนิสัยกูต้องเทิงเสียมันรู้มีนิสัยจอมพี่ปงอะไรมีนิสัยเนี่ยต้องมุ่งส่งลูกพี่อะไรพัฒนาเทิงเสียมันรู้ วีรนาสราวเทียนเดียมลูรากาปาเลวีรนาพิเศษตนาสราวเทียนเดเอาเกล่ะตนาลูจนาญาเองตนาลูจนาไม่ยาลูชินทว่าดีนะคืออะไรล่ะที่จริงอากูดูรีเนอรีเนียมาเว้นละเราตนาเขาสองบีเว้นละลูชินมานาเรือดีทีเรือแต่ช้าไอ้ตาเรือไม่สรียาเรือสุราเรือ นอกจากนี้วิโรสิกุสิตันเนี่ยมาสวยวิโรกงปาลาดัดเดอะไรกูเทิงใครนะสิเทิงเนี่ยสิเทิงเนี่ยสุดท้ายอยู่แล้วเนาะ
เออดีโลตีบัวมาแค่บุลาตามาบ่กุรีสุโรชิสามเดือนยาโรชิดีโลตีบัวแค่เนี่ยถ้าจะมาโลใส่สุราปัญญาเนี่ยมีโมอะไรมาแค่รู้ตู้ทุกตาตาอารมณ์ก็มีโมแค่แค่เรื่อยๆไปยับเสด็จตู้นิพุนะอารมณ์เต็มมือเลยเต็มมือเลยเนเน่เลยมีโมแค่เนี่ยทุกทีสิ่งเลี้ยตู้จังตีบัวมีโมแค่ไปไม่รู้ยัตถากามะนิปัตินะ ก็รู้จักเนี่ยอายุนี่ประมาณดูว่าตูพิชเชนรู้อายุสิ่งเดียวตัวยาวแต่เด็กตัวบ่สิ่งเดียวสิ่งสุดาสิ่งเป็นรูตัวเลยสิว่าเส้นอะไรบ่เอี่ยเรามาเล่บีโนเอี่ยนี่เลยอารมณ์ได้สิ่งยังได้นี่เลยส่วนหัวเรือดีด้วยทุ่ยไหมอ๋อเท่ากันเนี่ยตั้งเลี้ยงใจเอริโกเสกยาวตัวละยาวตัวละ อันนั้นเลี้ยงอย่างเนาะเสกยาวมันตัวละยาวตัวละอ๋ออายุสิ่งเดียวเป็นกุฏิว่ายาวยาวตัวละที่จะบอกว่าสุลุระเนาะเอร่าวิยัตถากามะมีปัจจินะตัวตัวเจเนอายุเป็นกุศลตัวละเดสิ่งเรื่องเหตุมีดาวีเอรันลูกพิชเชนัยพิชบีโรลบานะบังไลโดดานะบังไลโมหานะบังไลโมหานะบังไลเนี่ยที่สิ่งเลี้ยอดุริเวมีลบานะพิชไลโดดานะพิชไลโมหานะพิชไลสุราเรโก ลูกบ้านเนี่ยมาบ้ามูดอดานเนี่ยมาบ้ามูโมหานเนี่ยมาบ้ามูเทียนาที่รู้สโลระเนาะเอร่าลูกบ้านมาเพียงเทียนไหมดอดานมาเพียงเทียนไหมโมหานมาเพียงเทียนเอร่ากูไปสิกูเทียนเนี่ยสิกูสังเสาร์เดทำเป็นบ้านเนี่ยเทียนมารู้สโลตัดดีเนี่ยเทียนตัดดีกูเลี้ยงแต่ยังไม่ยอมสับยาพาดรีวันนั้นต้องมาสโลชิ่งอายุเลี้ยงอยู่ประมาณสิกูอันนี้ไม่เจ๊ะ เลี้ยงเป็นเรนี่เนี่ยตัดดีกูเลี้ยงเป็นเรนี่เนี่ยกายาเรวีรนาเรสัยดาเนี่ยธรรมะลูกสมิโรอายุเลี้ยงมีปีชาเรมาละกายาลูกสุเรหรือขณะกูเนี่ยสัตว์ตัวนี้เนี่ยทะเลวันเลือดูขณะกูยังลูกชาวมูเรือดูที่พ่อมาสิกเลยท่าไม่สุยตัดดีท่าไม่สุยขณะรบาสุรับเชื่อมลานายองรบาสุรับเชื่อมลานายองเทียนไหนบ้างโอ้วีรนาสุเรขันธ์ละมูเลียดบ่าวตีเนี่ยจูซามัย ตัดดีเนี่ยอุรินาเนี่ยกัตถาเมกัตถาลูกศิษย์น้องก็อธิปัญญาไล่ลามไล่ลาลูกศิษย์รบาสุราพิลาโวเชนิมิชิวรอดาพิลาโวเชนิมิชิวถ้าเนี่ยใช่เนี่ยลูกเบี้ยวเราเนาะสิกะลูกก็สิกเลวกุปยันบีโรจีละพิลาเนี่ยสิกเลวกุปยันบีโรชูละฮาเลเวสิกะนุบัตนาเนี่ยพิลาบีโรชูเป็นสโลเชนเลยรบาเนี่ยมันด้วยองรอดาเนี่ยมันด้วยองมอเนี่ยมันเทนเนี่ยตัวเบี้ยวเบี้ยว ที่อายุนี้บ่มาสิกูที่อายุนี้เนี่ยที่ด้วยตัดดีเดียร์เนี่ยสิกูเทนเดนสัชบริยาละเอร่าอุศนุเรนเนาะเอร่าจะมาดูเอร่าลูกสิกูเทนัยยามเอร่าไม่ใช่ฉันจะดูข้าวสารยาวูแต่จะมาดูทีเดียร์นารอมาสิกังเรคเคต้ามีดาวีปัญญาสีปกัวสิกูเทนยามเอร่าไม่เทนลูกเชนบาเชล มาเที่ยนเดี๋ยวข้าอยากไหมเที่ยนบาเชลเลยสิสิ่งต่างๆทุกข์ทุกข์หรือเที่ยนไปเลยสักสิ่งเล็กอยู่สักหน่อยก็ฉันจะดูข้าไปเลยลูกที่รู้สึกเลยปะเอ้ยสิ่งที่เที่ยนนี่จะอย่างฉันจะดูข้าเรียดว่าจะรักชีปัจจารีสุเรอันยุติมีฮะนักโกรธอ่ะสิ่งก็ไม่เที่ยน ต่อการนี้พี่สีบีร์น้าสาวมาอยู่เดิมมาว่ายาวตัวสิ่งมันเท่นั่นลูกน้าสาวมีสาวพี่อันนี้ด้วยเลยค่ะเอ๊ะตัดดีท้าลูกตัดเต็มตัดดีละบะตัดดีพี่อันยาวเอาชูซาบะตัดดีท้าบะลูกมีสาวพี่อันก็ไม่จ้าเลยเด็กใช่ไหมตัดดีพี่อันยาวตัวยาวตัวเลยค่ะจ้าลูกตู้สิ่งก็ตู้เท่นั่นล่ะเท่นั่นล่ะเลยค่ะจ้าลูกที่น้าสาวมาจะหน้าที่มาอยู่เพียงตัวเดียว ตู้พูดว่าเราทางงูเสียสวามลาโรชิวบุนี่นี่ด่าด่างูบุเลมลาโรสวยมูเลมลาโรประตูจะมาเลมสวยแต่ดอกเสียที่เนี่ยมีดอกตรงล้มกันตัวปาร์ติเลอร์ร้องสอคนนั้นล้อบ้านเลยมันด้วยเราท้อด้านเลยมันด้วยเราหม้อหันเลยมันด้วยเรากี่ลีตาลีเนี่ยด้วยเลยสิ่งกรรมเปลี่ยนเนี่ยกี่ลีตาลีเนี่ยมันด้วยเองเสียตั้งเปลี่ยนมีดอกใครมาเลยลูกจะลูกจ้าช่วยเรียนเสียเรียนไม่จีบอ Shwe re ma, da cha,
ถ้าตัดดูเลยย้อนในเรื่องเช่นช่วยหามาตั้งเสียงอะไรอยู่ส่วนนี้ปริละกันเราไม่ส่วนจุดตรงนี้เราไม่อยากนั่นไม่ใช่เราไม่อยากเนาะเสียหาเลยเวทีได้ไหมเสียเท่าไหร่กี่ลีตารีชินีรู้เช่นที่อารุเดียมเนี่ยในบางกูเอาอยู่บูชาแค่เวลาเว้ยเนาะเอร่าจะว่าเลยเสียอันนี้เจสุเลยล้อวารีด้วยดารีมหาเลยการีอันนี้เก่งเว้ยเอาเสียกูกรรมฐาน เจ็ดสิบตะคุณเนี่ยตั้งสิบปีเราเปียไม่เลยเอลูตั้งสิบปีเจนี่เป็นเนี่ยสิ่งกูเทียนนู่ดีลูสโลล่ะพูดอะไรสักอย่างหรอเอลูสิ่งกูเทียนไหนมาชนะดูข้าศึกยานายเนี่ยไม่เทียนไหนลูเชนเสียดูข้าเรนเนี่ยจูมาไปเลยเออที่เดียร์เลยฮะดูเนี่ยมาใส่มือลูมาเอาไม่เลยเนี่ยจ้าก็เสียดาตัวบีเดียร์ทูมาดาริอาพิชิตฮะก็เอามาไม่พิพูลูดีลูมาเอาไม่เลยเนี่ย ยาสาบยาเลทเดงอ่ะพยาจะเอาตัวไปดูเดียร์นาเร่เดียร์นั่งลงด้วยเนี่ยเอ็มมันเนียนสีบัวชายเนี่ยตอนเดิมฉันจะปกุรีมีอะไรสิเดนกระดาษฉันจะปกุรีมีอะไรสิเดอันนั้นฉันจะตัวเดปกุรีสิเดเอ็มมันเนียนเนาะเอ็มมันเนียนแต่จะปุ่นยี่ดีนะเชื่อว่าพอเลยไม่ได้ดมูได้ดมเลยว่ามันไม่พอเลย เออเอ็มมันเนียนเลยที่อารุเดียมยาไหนมาเลยสุราเปียวมาเลยยาสาบยาเลยเท่ากันยาไอ้สิทุกท้อนนักการพิจารณาวิสัยมีด้าสุยไลค์ก็มันนี่รอดมีด้าสุอันนี้เนี่ยมันนี่วุ่นนี่ก็มโนมาอันนี้ทำอยู่แบบนี้รอดนักการพิจารณาเอ็งเนาะนี่เลยเอ็งนี่เลยปกุรีมีสาบยาเลยเท่ากันยาอยู่แบบนี้อันนั้นเราอินเตอร์เทอร์วิดาคารุการุตอดได้บ้างไม่พิจารณาเอา มหานามาสุเรตายกุเวเมงาตะกรากันเส้นยาวเลยนั่นเด็กค่ะดีองค์ข้าสุเรตูเจโรนันดามาดาอุปาติกามาจีโรสะอนาคันเส้นอนาคันเส้นมันมีด้าสุเนนิจาราเวตุวิตาคะตะเทโรสะอนาคันวันเวนิราเวเอ็มาเวนิเรตุโตเอ็มานิเรขามาอนาคันชิตตอนลูเชียงาราตุกะ เอ็มุกเกษารีอยู่สิมันขังไว้แล้วมันเล่าดอกอู้ยาดมียาลีเนี่ยยาวเย่บีโรอเมียร์อู้ว่าสาวบีโรตุโรเซมัวเนี่ยนี่ละเอ็มาร์นี่เลยมีด้าสุบัวเนี่ยมันนี่รอกอาบจะมาสรียาได้ข่าวว่าสาวดีบีโรนี่เลยเนาะที่เราสรุปแล้วเนาะก็เอ็มาที่เราเวทตาเรตมีเรนเนี่ยนี่บีโรโอ้เตียร์มาเช่นตรงบีโรที่เรานี่จ้ะที่บัวมาเวที่เรานี่ด้วยจ้ะนะสม ถ้าไม่ทำมาพยายามเลยเถอะก็โอ้เทียนชาเรตตาละการีไว้ป้องเราคุยเลยไหมตอนเดิมมันพิมพ์ในกระดาษกันพิมพ์ไหมส่วนเอ็มมาพิจารณาสูนี่นี่เลยอนาคตจะตัวบีสโลชินพิจารณาสูบอกว่ามีมาไม่หนีไปเนี่ยเอ็มมาเราสิเลยเอ้ยยังหันอาพิบีส่วนเนาะเอ็มมาไม่หนีเราเอ้ยเอร่าเราตีจ้าเอ็งก็ไม่หนีเราเอ็มมาไม่หนีเราไปเนี่ยอาวุธยาวนอร่าไอ้ใจตัวเราเดี๋ยวว่ากูยาวบีเราหนีทันยาเลย ยานับใช่ไหมยานับมาเช็ดดีตรงนี้เราเอ็มมันนี่ดีเลยที่เราสรุปเลยเนาะเอ็กามีสิกูเทียนนะฮะชนะดูคาริวยามยาสวะยาสิไหมสิชนะมูสระเอ็มแต่มาเยจีเลยปิศาจสัตว์ชนะเลยสิชนะเลยลูกมาเอาไม่เลยเนี่ยปิศาจสัตว์ชนะวิสิชนะเลยเนี่ยปกุลีโลกามาอันยาจีเวปิศาจชนะละสิชนะละเนี่ยจะช้าสิเวเนาะ ดูเรื่องมาปูมูรีเนี่ยนี่จ้ะตอกะเนาะสิฉันอะไรลูกอะไรตอกะรีปูเลยปิศาจสาด้วยตอกะเช่นเดียวเนาะปิศาจสาด้วยตอกะเช่นเดียวตาดมีชีเรบุกวาตาดมีด้วยตอกะเช่นอะไรเนาะกาชีเรบุกวากาด้วยตอกะเช่นเดียวได้ชีเรบุกวาได้ด้วยตอกะเช่นอะไรฮะตอกะลีรีเนี่ยจะเป็นนี่จ้ะเอริตอกะสุระทอมันอะไร ท้อด้านเนี่ยเช่นด้วยวิโรพิบอลอะไรคันสามูเวรนาร์คูเว็บบ่เอร่าเลยเว้ยอากูดูเว็บบ่เอร่าจะบอกว่าต้องการแค่เอาเนื้อเชนโลเชนบาลว่ามาเลยลูกเซ่ตัวดามูรีอุชอว์ตัวดามูชีลีลีต้องการชีลีลีตัวดามูชีลีลีต้องการชีลีลีตัวดามูชีดูแลต้องการชีเร่ช่องเลยลูกไม่เอาแต่เป็นสิ่งที่ยิ่งสีมาเว็บบ่ไปวิโรดงซะ ต้องการสุดาจะดามุ่ยเอเยี่ยเพลิดด้วยจะดามุ่ยมาเช่าเพลเน่
ตอกะสรเผาะลงไม่อยากบ่เด้เนาะสิ้นซาจิบ่ทีละทินชาได้อุบวาณีตะคูเปียวมั้ยกูอ่ะไอ้ตะลงป่ายทาได้สว่าซุอ๋อไอ้ไอ้ตะลงป่ายทาได้อาคาซ้องยาดีโดนวยยาดีโดบ่มาจีมาดีอ่ะมีอ่ะขนาดนั้นหลอมดัดเดหมดล่ะมีไม่ซุเองอ่ะหูล่ะซุเองเนี่ยซุเรียตอกะเด้กูเองอ่ะมีซุเองอ่ะอ๋อซุเองนี่ล่ะตอกะ แกไอ้ไอ้เลวใจเดเสียหลุยอมไล่เดยอมไล่เดขาจาละไอ้ไอ้เลวบ่มาตอกะผิดเด้ล่ะบ่รู้หรอกูมาบ่ป่ายเนาะล่ะกูหาหลุมาตั้มมัดต่อกูเลยเออกูหาหลุตั้มมัดมาตอกะสว่าผิดตาเอ้อจังบ่รู้เออตะลอกะลงกูหาหลุมาตั้มมัดเนี่ยกูกูกูจองกูหาหลุมาตั้มมัดผู้สรุปสิตอกะบ่รู้ด้วยมาผิดดอกเด้ ถ้าง่าตาด่าง่าตมีด่าง่าปิสีด่าง่าอเมด่าง่าอมาง่าเมานมาสัตว์ทั้งเนี่ยงาเนี่ยเต็มไปถ่าละมันเนี่ยตอกะขึ้นเสียอาจีนะซ้อมว่างาสวยมิวงาตังเงินซื้อราบาบาเด้งาปิสีงาอุษาอ๋อเอ้อหลุกระดามุกูอาชีพคันพี่တော့ทิเมียนอยู่ซ้ําหมู่เต็มไปหมู่ฤทธิ์นี่ดีเดเนี่ยกาลบาลงตรุด้วยมาตอกะขึ้นมาเว้ยนะซ้อมว่าดูเรียเปล่าจ๋าเลย ตัวเราอยู่ยี่ดีกูเรนี่ล่ะลูกอยู่ยี่ดีกูเรนี่ล่ะส่วนใหญ่จะบ้ามันไม่ใช่ไม่ได้ตาเราบอดีเลยตัวเนาะโจมสีเว้นเนี่ยโจมสีเด็ดสัตว์อะไรก็ได้ตัวปูบีเราตอกามีอะไรเนี่ยตอกามีสิ่งสีเด็ดตอกาดูชาบีเราจามบีเราทาอะไรดีเลยไอหมอมาตอกาเลยจะช่วยยี่เด่นท่าเนาะไอเราตอกาสุดีมาประเดี๋ยวมือเดียวเช็คคำบีเราลาเลยเราส่งไปดูมาด้วยจะมีสิ่งกู้กู้ด้วยเลย กูกูกูด้วยเลยกูด้วยตอกาเพียร์ยานับเสียตอนสินาจิเพียร์ยานับเสียตอนวิสุระฮะประตูกูมาไม่ด้วยหูตู้กูตู้เลยไม่ด้วยรอหูตู้อัตเตกูเลยไม่ด้วยหูตู้ขันเอาเลยไม่ด้วยหูตู้ด้วยเสียสุระบ้ามันไม่ใช่หรอกไม่ใช่หรอกสุดตอกาเบียร์ละมาหรอกน่าจะไม่ใช่หรอกเลยตอกาลันยองเลยกงไปด้วยตอกาลาระประตูมูลันยองลาระเลยประตูมูลเลยกงลุ่นเลย ลูเรมาเดี๋ยวจะดามูเรเราพิจารณาพอยี่เดียวต้องการมีสิ่งอะไรสิ่งนี้เนาะเอาเรื่องนี้มาจ้องดูมาดักการุมาดักมาสวัสดิ์ฮาสิ่งนี้ละโอ้เนาะกลับไปเลยงาการสวัสดิ์ฮาสิ่งนี้เอ้อสิ่งนี้เนาะต้องการสิ่งมาไหมทุกท่อไปใช้ได้ต้องการพิจารณาหรือสมัครพิจารณาเนาะไปใช้นานเนี่ยต้องการพิจารณาสมัครพิจารณาตัวตามมาต้องการพิจารณาเอ้อมาตัวตามอ่อนช่อชัดได้ไหม ทีนี้สรุปแล้วเนาะสิ่งที่เห็นเนี่ยสัมมาตัวดาวน์ชอร์มาตัวตาเย็นทุลุเนลุยาวามลาสุยาเร่มาตัวดาวก็สวัสดุเส้นอาจียาวตะคุตัวตาเร่สุระจาร์เร่มาหน้าอุ้มพ่อยกันเลยตะคุเช่นสวัสดุกุศลเนี่ยกุใจเนี่ยเนตเตเตอายุเนี่ยตะคุจามาตัวตัวเอลีตะคุเช่นเนาะสวัสดุ ที่เป็นสิ่งนึกคู่โจลีเนี่ยปูบีโรชีทาร์เลยอะไรก็มาโจลีแท้ทาร์เลยสิที่เป็นสิ่งอยู่ไรอย่างผู้เป็นสิ่งปาลามาผู้เป็นสิ่งอยู่ไรเนี่ยผู้เป็นสิ่งปาลามาบ่าวเรื่องส่วนอะไรก็มาโจลีแท้ทาร์เนาะไอ้ที่แท้ทาร์เนี่ยโจลีอุปโชคเลยที่เป็นสิ่งนึกคู่จะคู่เส้นจันนาบาบมาไอ้ที่เรื่องเช่นชาเนี่ยอุบมาเลยเรื่องคือเบี้ยวไหมสายเวคลินนี่แท้ทาร์แท้ทาร์เลยคำว่า ที่เดียวอยู่ยันเดียวไปบ้านเลยไม่ยอมรู้มาบ้างใครไม่ทราบเลยนั่นคือว่าที่มันเหนียวล่ะดูดูที่นี่ละอ๋อตัวดูชาเรามาบ้ามาที่ตัวดาทาร์มาชิวสุลุชินตัวลุลุลลลลคลีไปไปข้าไกลไกลไปปุ๊จิยุ่ยเอากันละชาเรามากลูกอลิเทจิไลบ้านกอลิเทไลเอริสายะฮะช่วยลุยาเดล่ะไม่ยอมรู้ เอริกอเซลิโอเผาไล่ลุชินที่สายนักคู่ว่าลุลลลลลเช่นตัวอู่ละเอ้กอเซลิโอเผาใครนะพี่อ๋อแต่ว่าเจ้าหูปิซิดีกงลูกใครนะลูกเอาไม่ปิซิบอกมาตายว่าเดี๋ยวสักปิซิสระโตมุท่ามาเว้ฮัลล่ะปิซิสระกูชนะวูกูมีบารีชนะวูกูสมิวรีชนะวูกูดูกามูบิวบุปิซิสระเสียปิซิสีไรก็ได้เลยลูกเจ้าหนุ่มยาวูมาตัวดาวน์นี่เลยสีดูยาเลย เอ้อเราอัตถิลอยไปแล้วยศวิญญาณเราสูสีอะไรสิเรนี่แต่ช่วงพยาเจ้าหนูลาเลยยศวิญญาณ
Jinyore, Takari, Tateria, Sao Lutara, Kanaguri, Daiso, take on. No? Tambu Mapsanai, Yaranari, Nessi, Chevino, Sao Lutara. Emdama, Piao, Jinyuro, Jinyuro, Sao. Yasaviaga, Eri Kanaguri, Daibo, Madrendone. Trendone, Tajaro. The Chabada ma. Chojo Chanyan, Chine Bogum Yuria Sid. Brought here on Cho Channels, or what on Lam Kamu, don't own it. No, Purana Gadawaru, Bakali Goda Laru, Niganda, Nadabo Darusa, a word on what amo, Paolo Rose, a dread up shatters of you, through Chapo Chani at the mu. Dread up shatamo, a woke up shat. A woke at a don't own evil, ya, Vegico Mamso. No? The Dreadama Wulu Yarama for when it. Guess what? Chanlu awoke Leo Chong like the Elusura, Dreadalo Chona, La Chanlu Chona. Chanlu Chonglu Yarawe, Dremacho Chitama Motawe. Hogala Awoka Leve, Awoku Lunyo on Daya on what they awoke Shide. Eh, Dalu Jailugu, Jain, let you go mobile woman, they had a copy of Biro Retta, and a Moyefu. Bambejiwala, Yatama, Biro Rema, awoke Lady Daintaja. Where she my woman is. Tilu. တွေ့တန်းနေတာကတမျိုးမတွေ့တာပဲနဲ့အတုံးတဲလို့တုံးတာတမျိုးတုံးနိုင်တွေ့တာတယ်လို့ပြောလို့တော့မရဘူးအဲ့တော့မြတ်စွာဘုရားကဏ္ဍကုရိတိုင်းမှာသတင်းသုံးတာကိုတချို့ကတလောက်ကောင်းတဲ့အကြောင်းကြီးပေါ်မှာတွေ့တန်းနေမှာပဲလို့သူတို့အောင်းမိတယ်မဟုတ်ဘူးမြတ်စွာဘုရားသတင်းသုံးနေစားလူထားတဲ့လူတွေကုသိုလ်ရပါစေသူကိုယ်တိုင်လည်းပဲအေးအေးပူကြောင်းထဲမှာနေသေးတဲ့ကြောင့် ဣရဒံကိုလည်းမခံရဘူးပူရဒံကိုလည်းမခံရဘူးမချင်စသည်တည်းအန္တရာယ်လည်းမခံရဘူးဒါကြောင့်မို့လို့အဲ့ဒီဟာကိုသတင်းတောင်းတာနော်အကျိုးကအဲ့ဒါပဲအဲ့ဒီတည်းမပူဘူးလို့ဆိုလို့တာအဝတ်ဝတ်တာဟာအချက်လုံးရင်ဝတ်တာချမ်းရင်အချမ်းကာဝယ်ဖို့ဝတ်တာနော်ပူရင်အပူကာဝယ်ဖို့ဝတ်တာချင်ကိုက်ရင်ချင်မကိုက်အောင်ဝတ်တယ်ဒီတည်းမပူဘူးဒီလိုဆိုလို့တာအဲ့တော့အဲ့ဒါလို့နေမယ်ဆိုရင်ခုနက တွေ့တာမှုဆိုတာလာပါအောင်မလားမလာဘူးအဲ့ဒါကိုသုံးတိုင်းတွေ့တာတယ်လို့ပြောလို့မရဘူးဒါကြောင့်မို့လို့မြတ်စွာဘုရားကမစ္စည်းမပฏิပဒါအနှောင်းအကျွံမလို့အဖဲနဲ့ချက်နိုင်မျိုးဘယ်တော့မှမလုပ်ဘူးမြတ်စွာဘုရားခုနကအဝတ်ချွတ်ချင်တဲ့ချွတ်အတွင်းထဲကတဏ္ဍာရာကရှိနေချွတ်ပါမလားချွတ်ပါချွတ်ရမှာကတဏ္ဍာချွတ်ရမှာအဝတ်သွားချွတ်တော့လူမြင်မကောင်းဖြစ်ကုန်တာပေါ့ဒီလိုဆိုလို့တာပေါ့နော်ချွ
ไอ้กอซีกูเผาไล่ลงสิบีเอาไปหมดละไอ้กอซีเผาเด้นักขุนช้างมาชินเอาท่าเรจูเลียวชัดเดชเว้ยแต่บีบีนี่ตาเนี่ยตมีเนี่ยนี่เลยคำว่าเลยว่าตาบอกมาตาเขาเส้นตมีบอกมาตาเขาเส้นซะที่นักขุนช้างเรามาด้วยนี่เลยจูเลียวแต่หน้าเลียวตาเขาเส้นรูปย่อละตาเนี่ยดูดูเนี่ยมาบ่าวตมีเนี่ยดูดูมันเนี่ยอู้รู้ที่เราสู้รู้มาบ่าวผู้ ก็สิ่งมาไปอย่างอุลุสุราเลยมาหอบผู้เออที่ชาเรามาด้วยด่านนี่เด็ดตั้งนานอุชาใครน่ะนะสักพักเป็นลูกสุนุระเนาะเออที่เนี่ยสิ่งที่เนี่ยสุรินี่มาเลยเว้ยคนนั้นก็อายุเนี่ยสิ่งเนี่ยด้วยกับปีรอด้วยแต่ละเด็ดตั้งนานอุทิ้งในเชียงอาเป็นสิ่งที่มีรับเสด็จตัวเลยเออเรื่องตั้งนานก็ลูกเกินลูกดมยาวตัวเลยสิ ทิ้งในสาวชาวไทยเลยสิแต่นานเนี่ยมันด้วยอ่อนดอดานเนี่ยมันด้วยอ่อนโมหานเนี่ยมันด้วยอ่อนมามานาดีเนี่ยมันด้วยอ่อนทิ้งในสาวชาวเลยสิฮะฉันน่ะดูเขาปีเดียวต่อกันอันนี้ส่งต่อกันสำหรับเชิดดอกปีสี่ไปเนี่ยที่ปีสี่อ่ะบาดด้วยกาสีเดียที่กาบาดด้วยไอ้ตัวเดียสิตัวบ่เว้ยฮะเกี่ยวตัวเองเลยอ๋อปีสี่เดียงอะไรลู่เดียงอะไรงาดองเดนิดเดียวมาฮะต่อกันเชิดกันละ ไม่ใช่ผู้อามันยินต่อการสละไม่ใช่ผู้ที่รู้สโลระเพราะยาสับยาเนาะเอารับใช้ยังไม่หาอุปใช้ยังไม่ใช่ยังไม่หาอุปใช้ยาผู้ลุเอารับอุปยอดะดีสิจังรักเหตุไม่ได้วิสิจังโคตรตุกขาวฮะสิฮะเทนิสเอาเช่าทำไม่สวยเอ็มดามะจูจีเดเทนิสเอาเช่ามูมาลงในมูสโลชินเอ็มดามะโซจูรีลานายเน อันนี้ต้องโซจูว่าบารมีสุรุษีคนนั้นตั้งนานเนี่ยมันด้วยอ่อนดอดานเนี่ยมันด้วยอ่อนโมหะเนี่ยมันด้วยอ่อนมาใช่ไหนมูสุรุษีขณะขณะโลภะดีชีเดขณะขณะดอดาพิเศษเดีย
สิ่งนี้ทอดานเนี่ยกวยไปแล้วไม่ได้รู้ป่ะไม่ได้รู้ไม่ได้ดีด้วยจ้ะลาบีเราคงต้องอยู่ในที่เดียวงาลามันจะเนี่ยงาสิจูเร่เทคนิคสิยาเราไม่เข้าคู่หรอกไหมคงต้องอยู่ในที่เดียวเนาะทอดาชัวร์กูทอดานเนี่ยที่มีเอาเช่นชาวไรตีละที่รู้สึกรู้นะป่ะเนาะไอ้รู้มาเช่นไรมันสั่งชาวบุษย์เองทอดาจีว่าเส้นอะไรเนี่ยยาโซมูสุราเรียเปียลาราโรโลบากาลาราทอดากาลารา ลูกบ้าจำเสียได้เลยแกล้าจีก็ละโคมูรีลุยมูรีใกล้ใครมูรีกับไปไหนมูรีไปดูเพียงป่าด้วยเลยเลี้ยงด้วยสัตว์เพียงเทรนด์อะไรมาไม่จำจะป่าหรือมั่งละเอร่าเรียบดูจำเสียได้รองสุลล้อบ้านเนี่ยตัวนี้เรศจำเสียได้อ๋อปรบลังนี่ฮะได้จำเด็ดอะไรอะไรเกี่ยวกับดูล้อบ้าอุทัยไหนไม่สวยทำยุบเสียเปล่ามั้งที่ล้อบ้าไม่ใช่เด็กบุกอุทัยไหนเนี่ยบุกอุรีจาระไปดูเพียงดู ตุ้มยาไปสิยาระดองจะอันเดียบจะเบรดจะเบรดดูสูชาเลยดูดองเทรนด์อะไรมาตะขาดยาชามาชาจ้าอะไรเนาะรักกันจีมาดิลูชิดเลยเอาเด็กขาดดอดานเนี่ยสิเนี่ยด้วยนี่เราบาลีพี่ดงดูอาลูดามูเรพี่เดอ๋อลูดามูเรพี่เดเอ้ยยัยเนี่ยมูเรพี่เดยามพี่มูเรพี่จ้าเลยเอ็มดามาชิลลาบาลีสุเรมีดาดูเดินดองมาตาจ้าเลยพี่จ้าเลยเอาละเรามียาจีนสังหารยาเลยยามพี่เดหอบชิลลาจ้า พระเจ้าเนาะทอดาจอมเสด็จเนาะเออดีทอดาเนี่ยสิ่งเดียวไม่เอาเที่ยงเลยที่ดูเยอะนะเนาะเออรู้เที่ยงไรรู้สิโลกาเยี่ยเลยยิ่งอีกตัวมาเลยแต่เราเต็มแล้วแต่เราเต็มกับเขาที่เดียวเที่ยงรู้ป่ะไหมโลบาสุราโอโลบาไม่เชื่อมาในเที่ยงไม่รู้นู้นสักกรรมฐานอายุงะโลบาพิเศษกรรมฐานอายุงะมาเลยรู้สิโอโลบาโอเที่ยงบุ ปากกระเบื้องอัฐวะมันเลยลูกไม่สูรุษีลูกบ่มาลูกว่าเพี้ยนเองเนาะลูกบ่มาชิคเก้นส้มแม่หมูตัวดำมือดีมีอะไรต่างๆเสียอัฐวะภาวนาปวารีรถเทียมเนาะมันเด่นเด่นอะไรมันลาบาราดีกูมีอะไรด้วยทับีรถยองเสียอะไรกูมีอะไรด้วยเจ้าเพี้ยนชิคเก้นตัวดำมือดีกูเพี้ยนเส้นไหนเนี่ยแต่เพี้ยนสิ เนาะพี่สิพี่สิบอกมาด้วยดารุสิมันมีอะไรติงคาราตัวอันนี้สารตัวเสียงยามเองอ๋อดีพี่สิเลยฮะมาตัวเมื่อเช้าเลยตัวดูห้องตัวมาเว้ยนั่งอะไรตีตัวมาเว้ยแล้วตัวนี้ยามมาบุตัวนี้ตัวมาเว้ยสุดเลยอันนี้ท้ายอ๋อพี่สิบอกมาตัวอีกตัวเราพี่รู้สูรุ่นนะเนาะตัวทับเป้าคลีรีเนี่ยตัวสิพอยืดหัวท่าเลยเสียทับเป้ามีอะไรสุดเทมันท่าเรียบปะยังสบายหัวท่าเนาะท่า พยายามหาทางเลยแต่แกเล็ดดิ้นจนต้องเอาเม็ดทับออกคลีรีตัวดูสิแกทอดาพี่บีสูรุษินทอดาพี่เดชสุราโมลียาเนี่ยเส้นดาลุทอดาพี่ดาวโอ้เอรีโมลียาอุเพชาไลดูมาอากาศเนี่ยสูนน้ำมีอยู่สิเดสูรุราอากาศสุราเคมีเสียกังกว่าคลีรีที่สูรุราว่าเนาะโมลียาสูรีเอรอโมลียาอากาศดีอุเพธา เขมรเสียก้าวหน้าเรื่อยๆด้วยวิโรสินซาสุรุษินทำไม่ได้ความรู้ยากเพราะได้ทับบอกรูปย่อแล้วเนาะแล้วที่ขันยังคนรู้เช่นนี้เลยทว่าเราเทนุยาเทนเสียดีมีอายุเสียดีน่าจะมาบ้านเทนุยาเลยทว่าเราเชื่อเรื่องมันก็เชื่อแล้วอ๋อสิสุยสิสุเรื่องลูกสุราจีนกัวทว่าเราเชื่อเนี่ยเนาะกัวทว่าเราเชื่อดีทว่าเราโกเวดูข้าไปมามีสุราไก่เนื้อดู เจ้าข้าปีละหมดละมีแค่เนี่ยตุ้มยาวพี่เปล่ารู้สิไปดูเย็นปูมาหรอโกเย็นปูมาทอดาพี่รู้สิเลยมีแค่เนี่ยตุ้มยาวไก่เป่าเดลูเนี่ยตู้รู้เว้ยเออหรอง่าเย็นปูมาเว้ยเออหรอง่าปูขันนี่รู้ละก้าเว้ยที่รู้นั่งลงตัวอย่างยาสาวพี่นั่งลงตัวมึงนี่อยู่เส้นอาจิทอดามาพี่เอายาสาวพี่สุดาโรทอดามาพี่เดาบ่เนาะรู้ตัวยาสาวพี่นั่งลงตัวมึงนี่อ่ะไม่ได้มาเขา นี่อยู่จู่อยู่หกปุ่นนั้นที่เอากับยาสาวเสร็จเสร็จแล้วมาไม่ได้ที่จะคว้าเสร็จแล้วเสร็จแบบยาแต่ยาเท่าจานนี้จะสังหารเนาะก็ว่ากูเสร็จจีบอ่ะอันนี้ว่าเสร็จแล้วเออรู้เสร็จแล้วกูยาสาวเนี่ยตาลีน่าทำปีวีสุดเลยค่ะปุ่นนั้นอยู่ไม่ไม่หงอะไรกูไม่แม่เลยไม่หงอเอเดอร์มันเอาละลาเลยลาเลยค่ะจะเราไม่มองเบ็ดดีสารีเนี่ยเอ็มขามุลละแค่เนี่ย เอรีบมเบตีสารีกูตรูซามดาวุสุยมปุรุฮาริเพเนสถ้าเรากูหาเวปอรูเปียร์
เอ้ยเมียงาอ่ะกูเสียยี่จิ้มเพียงเอ็กฮันนะเมียเสียอะไรงาเรื่องคู่มันไม่อยู่เมียมันไม่เปลี่ยนอยู่ดอกเปลี่ยนอยู่ดอกเรื่องอะไรเอริมาตบหัวจ้าดอกเล่มขันเนี่ยเล่สาวเนี่ยตาลาบีเรลีลาบีเรลเล่สาวเล่มขันมั้งมาจ้าจะเอาสาวในไรเดี๋ยวมาจ้าเอาในไรเดี๋ยวอ๋อแต่ก็มาตะเกียบดีขันมุสิลูกคอเลยเนาะแล้วก็มาลูเดียวก็กูลาเซลูซีโซลูชินเล่ขันยาวเลย อดีมาดูแลดูเส้นอะไรงาโก้เส้นนี่เรื่องดูอดีมาดูแลอดีมาดูแลก็เรื่องเล็กขนาดลูกที่แบบไม่เอาละจ้าไรลูกตัวต้องเปลี่ยนยังเอาแต่จะว่าลูกทอดาพิษไอ้เราเป็นร้อนแล้วมันขันกูลาเส้นลูกเสียเนาะไปจ้าจะเอาสาวนี่แหละไอ้เราสูรุ่งเช่นทอดาพิษดีละกูมาทอดาไม่พิษยี่จีระกูทอดาไม่พิษพวกยี่จีระตุ้งยาพิษถ้ากูเล่นไม่ใช่หู ดูดีก็ดอดาดอดีเลยลอบาดอดีเลยมอพูเข้ากันละป้าจะเอาพี่ดูดีก็ดอดาดอมาพี่ใช่เดดอดาดูมาพี่ได้เดดอดาดูคุยนี่ดีเลยดอดาพี่เนาะปูมาไปเนาะไอ้ท่านจะบอกลูกสิ่งกูใช่เนี่ยใช่เนี่ยสุดาลอบาอูใช่เนาะดอดาอูใช่เนาะแกมอหาสุดาจ้าเราไปลูกใช่เนาะเราลูกเส้นอะไรจีมอหาสุดาจ้าเราตัวเอ็มดามาเต็มมือเลยตัวปูสูเลย ดูเรื่องก็ดอดาดอดีเลยลอบาดอดีเลยมอหาเต็มที่นะแต่ยังว่าลูกมอหาสุดาบาร์ร้องสุดไม่ดีแบบเช่นเดียดแกเส้นอาชีพมอหาสุดีมาเลวเด่นน่ะเนี่ยมาเลวเด่นเอาข้อชามาดีวูเปียวเด่นเนี่ยสกามาเปียวเด่นเนี่ยสกาข้อชามาดีวูจุ้ยเด่นน่ะมาจุ้ยเด่นเอาข้อชามาดีวูมาดีเราบาปเช่นเดียดร้องสุดมาเลวเด่นน่ะกูเลวเด่นเนี่ยลูกเช่นเนี่ยเลวเด่นน่ะจะเราเลวเด่นมือลูกเช่นเนี่ย มาเปลี่ยนเนี่ยสกาวเปลี่ยนเนี่ยลูกเทนเนี่ยเปลี่ยนเนี่ยสกาจะมาเปลี่ยนมือลูกเทนเนี่ยเนี่ยเข้ากันละเนาะเอ็งรู้อาทิตย์นี้มาเรียกข้าจารย์ว่าพี่เดินสูมาเล่าเดินเอาเล่าเดินในเทนีเล่าถ้าไปเล่าเดินอาจารย์มาเล่าเดินมือเทนีเล่าไปในเดมามาเย็นเย็นนี่เนี่ยพี่เดินทางมันจะพูดละมอหาสมาเล่าตัวละกูอยู่กายอาชีพไอ้กองเนาะพี่เดินเสียอะไรที่เป็นเอ็งรู้มอหาลูกคอร์เนาะเนาะมอลูกภาษาจีฮันนี่เราเปลี่ยนละมาหอบผู้ โมหะสุระด้วยวิโรโลกเดินนามโลกเดินนามมาดีลูกพิจารณาเรื่องนั่นเสร็จแล้วแต่ละแต่จะว่าลูกโมหะสุระไม่ใช่องค์พระลูกเทิงเลยอะคุณลูกเตียนนาระโมหะโยบาองค์เตียนนาระเตียสาวดีพัฒนาโมหะโยบาองค์เตียสาวดีพัฒนาเตียนนายาเร่ไม่ได้ยินเมียเร่เตียสาวดีพัฒนาเร่ลิขิตยาเร่อดีญาณียาองค์จูซาเร่ถ้าโมหะอุเพกุจูซาเร่ มหากันนี่สิกูเทนเนสุรับเจียนเนี่ยเทนด่าโอ้ที่เราบอกว่าเปล่าหรอเนาะเอ้ยเราว่าเราต้องมหาสุรีได้รู้สิ่งที่อยู่เทนไหนมีสุรุษีเทนไหนเนี่ยเชิงงานอิสระวิโรพิจารณาเรื่องเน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 ตัววิชันนั้นดูขยันเลยเนาะส่งเราว่ากูเก่งวังเทนไรท่านเนี่ยเดี๋ยวใจเนี่ยเราว่ากับเบจามาโกนงส่วนยานาพิมาโกนเนี่ยเราว่ากับเบมาโกนด้วยส่วนนักงานเชื่อไปเนี่ยเราว่าโกนเนี่ย โมหะกับเบมาโกนนั่นสิยานาพิมาโกนเนี่ยเอริมาโกนยิ่งซาจามาเลยตัวเดียวมันเชื่อตัวเองอเบวุชาในเนี่ยลบะอเบวุชาในโทษะอเบวุชาในโมหะมันสิ่งนั้นแต่กระนั้นเชื่อตัวเองอพินเนตัววิเศษเนตัววิอันนั้นเชื่อลุชีโทษะหลวงกงตัววิโมหะรู้ที่ลบะรู้สุระที่กามะอายุนี้เนี่ยปัตติวิโรมลาโรบุ ยานาพิจารณาวิสัยพระอากุฎุมาไม่ใช่หรอกลงวันลงเกณฑ์ตัวนี้เอริจายเนาะลงวันชนะเลยในวันชนะผมยังไม่พิจารณาตอนนี้เอาเสียงลงเกณฑ์ตัวไหนเนี่ยยศวิยาฮอร์เรติยาฮะเอ็มดามาเลตุยจาร์เรติยาพิจารณาจ้าแต่จะมุยศวิยาสิกันกุฏันตุขาวหานุสุเรติสิกุเทนัยมาชนะยามาลุกุจิกุจิทวจาวิโร มิมีเยสิงเลวลอบานเนี่ยมันด้วยองค์ร้อนเนี่ยมันด้วยองค์โมหะเนี่ยมันด้วยองค์เทนเดย์เศร้าเศร้าผู้ชูซาอาทุนในยาบาสิกุนตีแกไม่ได้ป่วยอ๋อตัดวามยาสวาเฮียงกว่าเฮียงกว่าชนะจะบาสิตัดวามยาสวา เฮียงกว่าชนะจะว่าดีมิได้ยินจังต้องกับฉัน
Nyenjan javadhi. Vidhāyī jāṁ tōṅgāpṣaṁ nyenjāṁ javādī tēsī jāmbā sīcchāndā lūyā sāndā pīvādī tēsī jāmbā sīcchāndā lūyā sāndā pīvādī Polanda dukha tingesa mita poning ju tingama manodra di davi dambava yandu dukha naka mita poning ju tingama subambu amita rahu yam yu ba wing wila mini yam yin shayong bong so ya jinyo davi dan jime odong nozom ya zwa tatwaru yi Manodara di miyamya chusin echi lindi yezin bhi din sena launi huno ye ayni edwin nai. Dukha bhingata sentavara imya chita daya bhinlan chana dukha di huno kumodara javanu di. Ponglanda wanda shimyu wumong nuliya jinnu vaya chong phubunya gondi phibhe. Dukha naka liyao li de yoshat dimjam bidi di huno yananu di. Bhavāyāntu kaṁsvāmbhati chāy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